హలో ఎవ్రీవన్, వెల్కమ్ టు ముకీరా కల్చర్. సమ్మర్ వస్తుంది కదా, కాటన్ శారీస్ ఆఫర్ ప్రైస్లో పెట్టాయండి. యాక్చువల్గా ఈ శారీస్ అన్నీ ఇంతకు ముందు ప్రైసెస్ 720, 650 అలా ఉన్నాయి, 680 సమ్ అరౌండ్ ఆ రేంజ్లో ఉన్నాయి. బట్ ఈ వీకెండ్ సండే లోపు ఆర్డర్ పెట్టుకున్న వాళ్ళకి ఇప్పుడు నేను చూపిస్తున్న ఏ శారీ అయినా కానీ ఈచ్ వచ్చేసి జస్ట్ 620కే ఇచ్చేస్తున్నా అండి. సండే వరకే ఆఫర్. నచ్చిన వాళ్ళు త్వరగా స్క్రీన్ షాట్ తీసి బుక్ చేసుకోండి. అండ్ బై ద వే ఇవి ప్యూర్ కాటన్ శారీస్, 100% కలర్ గ్యారంటీ.